전남 지역 올해 벼 농작물 재해보험 가입률이 전국에서 가장 높은 걸로 나타났습니다. 전남 지역 올해 벼 가입 대상 면적은 14만 8천 헥타르로, 이 가운데 11만 7천 헥타르가 보험에 가입해 가입률 79%로 전국 평균보다 18%가 높았습니다. 이는 지난해부터 전라남도가 보험 가입률을 높이고 재해에 따른 농업인 피해를 줄이기 위해 농가 자부담을 20%에서 10% 낮춘 것이 주요했다는 분석입니다.